줘봐. 오늘은 면역력을 좋은 쿠키를 만들어 볼 거예요. 그럼 시작할까요? Let's play! 가가가! 도와주세요. 아이, 이제 그걸 이렇게 저어. 손에 있는 게 만지기 잘 보여, 이제? 아, 이제 잘 돼. 안 떨어지네. 방광이 친구야. 기대하고 있었어. 자, 호박을 해볼까요? 나머지 넣어서 호박 안에 조금 넣어. 아니다 넣은 거예요? 나머지 그럼 너무 큰 호박이 될 것 같은데요? 아니야, 다시. 초콜릿이다, 내가 좋아하는. 여기가 좀 탔어. 어머, 탔어. 먹고 싶기는 하지만 참아야 돼. 첫 번째 쿠키를 먼저 구워볼게요. 뭐야? 여기까지 간다. 하나, 둘, 셋. 지금 뭐 하는 거야? 아빠 이거 봐. 이 해골만 좀 해골 같다. 이렇게. 조금만 더 줘. 이것만 먹어보고 했어. 이게 뭐야? 엄마 얘 봐봐. 젤리가 움직여. 줘봐. 혀가 먼저 젤리를 여기에 넣고 오븐에 굽고 그다음에 오븐에서 꺼내서 밥을 조금 넣어서 먹는 기분이야. 그런 맛이야. 먹으면 어떻게 다 먹어. 맛있는데?
시네마라고 그런다고? 시네마. 나 시네마 좋아해. 뭐 하는 거야? 자, 친구들 한 입, 서연이 한 입, 친구들 한 입, 서연이 한 입. 오늘은 맛있는 쿠키를 먹어봤는데요. 어땠어요? 재밌었나요? 그럼 다음에 만나요. 안녕. 안녕. 뻥.